আজ একটা বিরাট ফাটাফাটি হইব। এখন আমার অল্প বয়স, শরীর থাকে গরম। ওই দেখ মোটামুটি শরীরে একটা ভাব আইছে না? क्या माल है यार। हिमाल जस्तै रहेछौ तिमी बिहानीको घाम। Oh my God! सब क्या देखना पड़ रहा है। अच्छा है मैं अंधा हूँ। तोबा तोबा तोबा, थारा मूड खराब कर दी। তোমাকে বিয়ে করতে চাই, তোমাকে লাভ করি।